Hello students, today I'm going to discuss about anatomy and physiology, paper 1 for physiotherapy first year students. Today I'm going to discuss about arthrology. Okay, ee roju nenu meeku arthrology gurinchi cheptanu. Arthrology ante enti ante arth ante joint, ology ante study. Study of joint is called as arthrology. Then structure enti, andulo jarige kadalikalu enti. Okay, vatanniti gurinchi manam ee roju chadukuntam. Introduction, parichayam. Arthrology is a term applied for study of joints. Okay, joint. Any connection between two bones of the skeleton is called as joint. Rendu emukala madhya sandhini keelu ani antaru. Joint is a place where two or more bones come in contact. Ee joint lo ee keelu em aitundante rendu ledha antakanne ekkuva emukalu oka daniki okati contact lo ante atukunettu vastayi kalustayi. In other words, ikkada chudandi, idi scapula, idi clavicle, idi humerus. Right, ikkada head of the humerus mari glenoid clavity madhya oka joint jarigindi. Okay, next, classification of joints. Joints ante keela yokka vibhajana. Joints are classified as fibrous joints, cartilaginous joints and synovial joints. Okay, munduga fibrous joints. These are also called as synarthrosis. Vitni synarthrosis ani kuda antaru. These are immovable or fixed joints. Ivi immovable ante chalanam leni keelu. Okay, chalanam leni keelu ani antamu. In this joint there is a tight union between the bones, so there will be no movement in this joint. ee rendu joints madhyale em aitundi antadu, ee joint lo rendu bones fix aipothayi. Okay, andavalla ikkada kadalika anedi kanipinchadu. Vitni em antunna kadalani keelu, ee fibrous joints edaithe unnayo vatni kadalani keelu ani chudandi purralo. Okay na, ikkada chudandi ee coronal suture anedi fibrous joint. ఇక్కడ మన కదలిక కనిపిస్తున్న పురలో కనిపించదు. నెక్స్ట్ వచ్చేసి కార్టిలేజినస్ జాయింట్. దీస్ ఆర్ ఆల్సో కాల్డ్ యాజ్ యాంఫీ ఆర్థోసిస్. వీటిని యాంఫీ ఆర్థోసిస్ అని కూడా అంటాము. దీస్ ఆర్ స్లైట్లీ మూవబుల్ జాయింట్స్, అంటే మిత చలనం గల కీళ్ళు. ఇన్ దిస్ ద ఆర్టికులర్ ఎండ్స్ ఆర్ కవర్డ్ బై హైలిన్ కార్టిలేజ్, అంటే లాస్ట్ ఎండ్ ఏదైతే ఉందో, బోన్ యొక్క ఎండ్ ఏదైతే ఉందో అది హైలిన్ కార్టిలేజ్ చే కప్పబడి ఉంది. The joint is covered by ligaments. Joint ligaments toni kapadundi. Example, intervertebral disc subspinal cord or the joint between the manubrium and sternum. Chudandi ikkada intervertebral disc ichadu. Intervertebral disc ante idi rendu emukala madhyalo unde disc ni. Okay, ante ee emukalu ivi vennu emukalu madhyalo unna danni intervertebral disc ani antamu. ఓకే, ఇది కార్టిలేజినస్ జాయింట్, మిత చలనం గలది. ఓకే, అంటే కొద్దిపాటి కదలిక ఉంటుంది. నెక్స్ట్ వచ్చేసి సైనోవియల్ జాయింట్స్. దీస్ ఆర్ ఆల్సో కాల్డ్ యాజ్ డై ఆర్థోసిస్. వీటిని డై ఆర్థోసిస్ అని కూడా అంటాము. దీస్ ఆర్ ఫ్రీలీ మూవబుల్ జాయింట్స్, ఇవి ఫ్రీగా కదిలే కీళ్ళు. ఓకేనా, ఇందులో మనకి పూర్తి కదలిక కనిపిస్తుంది. మూవబుల్ జాయింట్స్ అని కూడా వీటిని అంటాము. ఇన్ దిస్ the articular cartilage ends are covered by hyaline cartilage. చూడండి, ఇది articular cartilage, ఇది hyaline cartilage చే కప్పబడి ఉంటుంది. Joints are bound by ligaments. ఈ joint ఏదైతే ఉందో అది ligaments తోని bound అయి ఉంటుంది, అంటే కప్పబడి ఉంటుంది. Joints are enclosed in fibrous capsule. ఇది చూడండి, ఇక్కడ ఒకటి ఉంది కదా, దాన్ని fibrous capsule అంటాం. Capsule చే కప్పబడి ఉంటుంది. ఈ మధ్యలో synovial fluid is present in the joint cavity.
ఇది జాయింట్ క్యావిటీ. దీంట్లో సైనోవియల్ ఫ్లూయిడ్ అనేది ఉంటుంది. టైప్స్ ఆఫ్ సైనోవియల్ జాయింట్. ఓకే, దెర్ ఆర్ 6 టైప్స్ ఆఫ్ సైనోవియల్ జాయింట్స్. 6 రకాల సైనోవియల్ జాయింట్స్ ఉన్నాయి. దే ఆర్ గ్లైడింగ్ జాయింట్, హింజ్ జాయింట్, పైవోట్ జాయింట్, బాల్ అండ్ సాకెట్ జాయింట్, కొండలైర్ జాయింట్ అండ్ సాడిల్ జాయింట్. ఒకదాని తర్వాత ఒకదాని గురించి చూద్దాం. గ్లైడింగ్ జాయింట్. గ్లైడ్ అంటే ఏంటి అంటే, ఇది ఒక యాక్సెసరీ మూమెంట్, కీలలో జరిగే ఒక యాక్సెసరీ మూవ్మెంట్, అంటే సహాయపు కదలిక. ఏమంటారు అంటే దీని తెలుగులో వరుసుకోవడం అని అంటాం. అంటే ఒకటి స్టెబుల్గా ఉంటుంది, ఒక ఎముక ఒకే ప్లేస్లో ఉంటుంది, రెండోది దానికి తగులుకుంటూ పోతుంది అన్నట్టు, అప్పుడు దాన్ని గ్లైడ్ అని అంటాం. చూడండి, హియర్ ద 2 ఫ్లాట్ సర్ఫేసెస్ ఆఫ్ బోన్స్ గ్లైడ్స్ ఆన్ ఈచ్ అదర్ జాయింట్ బిట్వీన్ కార్పల్ బోన్స్ అండ్ టార్సల్ బోన్స్. కార్పల్ బోన్స్ అంటే ఏంటి అంటే, మీరు ఇంతకుముందు ఉన్న లెసన్లో చదివారు, మన మణికట్టిలో ఉన్నదాన్ని కార్పల్ బోన్స్ అంటాము, అలాగే గుత్తులలో ఉన్న వాటిని టార్సల్ బోన్స్ అంటాం. ఇక్కడ చూడండి, కార్పల్ బోన్స్ ఇక్కడ ఉన్నాయి మనకి, రైట్. నెక్స్ట్ వచ్చేసి హింజ్ జాయింట్. హియర్ ద మూమెంట్ ఈస్ పాసిబుల్ ఇన్ 1 ప్లేన్ ఓన్లీ. ఇక్కడ ఒక ప్లేన్లో మాత్రమే కదలికలు సాధ్యమవుతాయి. ఎగ్జాంపుల్, ఎల్బో జాయింట్ అండ్ నీ జాయింట్. చూడండి, ఇక్కడ మనకి ఎల్బో జాయింట్ని చూపిస్తున్నారు. ఓకేనా, ఇక్కడ అల్నా వెళ్ళి హ్యూమరస్లో ఇక్కడ ఉన్న నాచ్లో కూర్చుంటుంది, అందుకే దీన్ని హింజ్ జాయింట్ అయింది. ఓకే, నెక్స్ట్ పైవోట్ జాయింట్. ఇన్ దిస్ జాయింట్ రొటేషన్ ఈజ్ ద ఓన్లీ మూమెంట్ పాసిబుల్. ఏమంటున్నాడు ఇక్కడ, రొటేషన్ అనే మూమెంట్ మాత్రమే పాసిబుల్ అవుతుంది అని చెప్తున్నాడు, రైట్. ఈ కీలు చీల వలె ఉన్న ఒక ఎముకను, ఒక ఎముక గుండ్రంగా ఉన్న మరొక ఎముకను ఆధారంగా చేసుకుని ఒకే అంశం మీద తిరుగుతుంది, అంటే ఒకే యాక్సిస్ మీద తిరుగుతుంది. ఎగ్జాంపుల్, జాయింట్ బిట్వీన్ రేడియస్ అండ్ అల్నా. ఇక్కడ ఉంది చూడండి, ఓకే, ఇది రేడియస్, ఇది అల్నా. ఓకే, తర్వాతది బాల్ అండ్ సాకెట్ జాయింట్. బంతి గిన్నె కీలు అని అంటాం దీన్ని. ఆర్టికులర్ ఎండ్ ఆఫ్ 1 బోన్ ఈజ్ బాల్ లైక్. ఇక్కడ చూడండి, ఒక కొన బాల్ లాగా ఉంటుంది, ఇంకొక కొన సాకెట్ లాగా ఉంటుంది, దాంట్లో కూర్చునేటట్టు ఉంటుంది. మూమెంట్స్ ఇన్ ఆల్ డైరెక్షన్స్ ఈజ్ పాసిబుల్ ఇన్ దిస్ టైప్ ఆఫ్ జాయింట్. అన్ని దిక్కులలో కూడా ఇక్కడ కదలిక అనేది సాధ్యమవుతుంది. ఎగ్జాంపుల్, షోల్డర్ ఆర్ హిప్ జాయింట్. ఓకేనా, అంటే భుజము లేదా తొంటి కీలు. నెక్స్ట్ కొండైలాట్ జాయింట్స్. 1 బోన్ ఇస్ షేప్ లైక్ ఎ రౌండ్ ఫ్లాస్క్, ఇక్కడ చూడండి, అండ్ ద అదర్ ఈజ్ లైక్ ఎ కప్. ఓకే, మూమెంట్స్ ఇన్ 2 ప్లేన్స్, అంటే 2 ప్లేన్లలో మూమెంట్స్ అనేది జరుగుతుంది. ఎగ్జాంపుల్ ఏమంటున్నారు, మెటకార్పో ఫాలంజల్ జాయింట్స్, అంటే మెటకార్పల్కి ఫాలింగ్స్కి మధ్యలో జాయింట్ అవుతుంది అని, దాన్ని మెటకార్పల్ ఫాలంజల్ జాయింట్స్ అంటున్నాం. ఇక్కడ చూడండి, కార్పల్ బోన్స్, తర్వాత మళ్ళీ అరచేతిలో ఉండేది మెటకార్పల్స్, వేళ్లలో ఉండేవి ఫాలింగ్స్, వీటి మధ్యలో అయ్యే జాయింట్ని మెటకార్పల్ ఫాలంజల్ జాయింట్స్ అని అంటాము. నెక్స్ట్ సాడిల్ జాయింట్. ఇన్ దిస్ 1 బోన్ సర్ఫేస్ ఇస్ సాడిల్ షేప్ వేర్ ద అదర్ బోన్ రెస్ట్ ఆన్ ఇట్. ఇట్ రిజల్ట్స్ ఇన్ ఫ్రీ మూమెంట్స్ ఇన్ ఆల్ జాయింట్స్. ఈ కీలు వద్ద ఉన్న 2 ఎముకలు సంధి తలాలలో ఒకటి పుటాకారముగాను మరొకటి కుంభాకారముగాను ఉండి ఒకదానికి ఒకటి ఎదురుగా ఉంటాయి. ఉదాహరణ, బొటనవేలి యొక్క కీలు, జాయింట్ బిట్వీన్ థంబ్ అండ్ ట్రెపీజియం. నా మూమెంట్స్ అకరింగ్ ఎట్ జాయింట్స్, ఎలాంటి కదలికలు మనం కీళ్ళల్లో చూస్తాం. The movements which occur at joints are classified into 3 major types. Okay, kadalikalu 3 rakalaga jarugutayi antunnaru. They are gliding movements, angular movements, rotation or circular movements. Gliding movements ante intaku mundu cheppanu enti, varusukunnatta ante oka angle lo oka plane lo maatrame jarugutayi. Angular movements ante enti, oka konam lo kadalikalu jaragadam. Rotations ante poorthiga round ga kadalikalu jaragadam. Gliding movements. They occur when 2 flat surfaces
మూవ్ ఆన్ ఈచ్ అదర్, రెండు ఫ్లాట్గా ఓకేనా ఉన్నవి ఒకదానికొకటి కదిలినప్పుడు మనం ఈ కదలికలని చూస్తాం. మూమెంట్స్ బిట్వీన్ కార్పల్స్ అండ్ టార్సల్ బోన్స్, అంటే మన మడికట్టులో ఉన్న ఎముకలు అలాగే గుత్తుల్లో ఉన్న ఎముకల్లో మనం గ్లైడింగ్ మూమెంట్స్ని చూస్తాము. యాంగులర్ మూమెంట్స్ ఓకే, దే బ్రింగ్ అన్ ఇంక్రీజ్ ఆర్ డిక్రీజ్ ఇన్ ద యాంగిల్ బిట్వీన్ ద బోన్స్. ఇక్కడ రెండు యాంగిల్లో అంటే కోణంలో తేడా తీసుకొస్తాయి, ఎముకలోని కోణంలో తేడా తీసుకొస్తాయి. ఆ కోణాన్ని పెంచనన్న పెంచుతాయి లేదా తగ్గించుతాయి కదలిక జరగడానికి బట్టి. డిపెండింగ్ అపాన్ ద డైరెక్షన్ ఇన్ విచ్ ద మూమెంట్ అక్కర్స్ దే ఆర్ ఫర్దర్ క్లాసిఫైడ్ ఇన్ టు, ఏ దిక్కునైతే కదలికలు జరుగుతున్నాయో దాన్ని బట్టి కదలికలు ఈ కింది విధంగా విభజించబడ్డాయి. ఫ్లెక్షన్, ఎక్స్టెన్షన్, అబ్డక్షన్, అడక్షన్. ఓకే, ఫ్లెక్షన్ అంటే ఈ పాటికి మీకు అందరికీ తెలుసు, పేపర్ 3లో కూడా డిస్కస్ చేసాం. ఫ్లెక్షన్ అంటే ఏంటి, చేయిని ఓకే మన ముందు వైపు నుంచి పైకి లేపినప్పుడు దాన్ని ఫ్లెక్షన్ అని అంటాం. షోల్డర్లు వెనక్కి అన్నప్పుడు మోచేయి మరియు మడికట్టును స్ట్రేట్గా పెట్టి చైన్ మొత్తం వెనక్కి తీసుకుపోయినప్పుడు ఎక్స్టెన్షన్ అంటాము. మన పక్క వైపు నుండి పైకి లేపినప్పుడు అబ్డక్షన్ అంటాము. దూరంగా ఉన్న చైన్ దగ్గరికి తగ్గి తీసుకొచ్చినప్పుడు అడక్షన్ అని అంటాము. ఇప్పుడు చూడండి ఫ్లెక్షన్, ఏ మూమెంట్ వేర్ సిమిలర్ సర్ఫేసెస్ కమ్స్ నియరర్ టు ఈచ్ అదర్. దిస్ రెడ్యూసెస్ ద యాంగిల్ బిట్వీన్ టూ బోన్స్ బెండింగ్ ఫోర్ ఆర్మ్ ఎట్ ఎల్బో. ఓకేనా, రెండు సర్ఫేసెస్ ఒకదానికొకటి దగ్గరగా వచ్చినప్పుడు దాన్ని ఫ్లెక్షన్ అని అంటారు. ఇక్కడ రెండు ఎముకల మధ్యలో యాంగిల్ తగ్గుతుంది, కోణం తగ్గుతుంది. ఎగ్జాంపుల్ ఏమని చెప్తున్నారు, బెండింగ్ ఫోర్ ఆర్మ్ ఎట్ ఎల్బో. ఓకేనా, అంటే మోచే దగ్గర వంచడం, ఎక్స్టెన్షన్. ఏ మూమెంట్ వేర్ సిమిలర్ సర్ఫేసెస్ గో అపార్ట్ దిస్ ఇంక్రీజెస్ ద యాంగిల్ బిట్వీన్ టూ బోన్స్. రెండు సేమ్గా ఉన్న సర్ఫేసెస్ దూరం అయినప్పుడు దాన్ని మనం ఎక్స్టెన్షన్ అని అంటాము. ఇక్కడ యాంగిల్ అనేది, కోణం అనేది పెరుగుతుంది. అబ్డక్షన్, ఏ మూమెంట్ విచ్ మూవ్స్ ద లిమ్ అవే ఫ్రమ్ ద మిడ్ లైన్. ఇక్కడ చూడండి, మిడ్ లైన్ అంటే ఏంటి, ఒక లైన్ని మనం బాడీలో సెంటర్ నుంచి గీసినప్పుడు అది మిడ్ లైన్. ఓకేనా, ఇప్పుడు చేతులు దూరంగా పోయినప్పుడు దాన్ని అబ్డక్షన్ అని అంటున్నాము. ఇక్కడ చూడండి, ఇది రెస్ట్ పొజిషన్లో ఉన్నప్పుడు, ఇది అబ్డక్షన్ చేస్తున్నప్పుడు. ఓకేనా, అడక్షన్, ఏ మూమెంట్ విచ్ బ్రింగ్స్ ద లిమ్ టువర్డ్స్ ద మిడ్ లైన్. ఎప్పుడైతే చేతులు మిడ్ లైన్కి అంటే బాడీకి దగ్గరగా వస్తాయో అప్పుడు దాన్ని అడక్షన్ అని అంటాము. రొటేషన్ ఆర్ సర్క్యులర్ మూవ్మెంట్స్. ఓకేనా, రొటేషన్ అంటే తెలుసు కదా, సర్క్యులర్ అంటే ఏంటి, రౌండ్గా అవ్వడాన్ని సర్క్యులర్ అంటాం. ది అక్కర్ వెన్ వన్ బోన్ మూవ్స్ అరౌండ్ ఆర్ విత్ ఇన్ ద అనదర్ బోన్. దీస్ ఆర్ ఫర్దర్ క్లాసిఫైడ్ ఇన్ టు మీడియల్ రొటేషన్, లాటరల్ రొటేషన్, సర్కమ్డక్షన్. ఇక్కడ ఏమైతుందంటే ఒక ఎముక ఇంకో ఎముక చుట్టూత తిరిగినప్పుడు లేదా దాని లోపల తిరిగినప్పుడు దాన్ని రొటేషన్ అని అంటాము. ఇక్కడ ఇవి మళ్ళీ విభజించబడ్డాయి, రొటేషన్స్ అనేవి మళ్ళీ విభజించబడ్డాయి. ఒకటి మీడియల్ రొటేషన్ అంటే లోపలికి తిరిగినప్పుడు, లాటరల్ రొటేషన్ అంటే బయటి వైపుకి తిరిగినప్పుడు, సర్కమ్డక్షన్. ఇట్ ఈస్ అ కాంబినేషన్ రొటేషన్ అండ్ యాంగులర్ మూమెంట్స్. ఇది రొటేషన్ మూమెంట్స్, యాంగులర్ మూమెంట్స్ కలిసినప్పుడు మనకి సర్కమ్డక్షన్ లేదా రొటేషన్ అనే కదలిక జరుగుతుంది. ఇట్ ఇన్వాల్వ్స్ ఫ్లెక్షన్, ఎక్స్టెన్షన్, అబ్డక్షన్, అడక్షన్, మీడియల్ అండ్ లాటరల్ రొటేషన్స్. చూసారా, అన్ని కదలికలు కలిసినప్పుడు ఫ్లెక్షన్, ఎక్స్టెన్షన్, అబ్డక్షన్, అడక్షన్, మీడియల్ రొటేషన్, లాటరల్ రొటేషన్, అన్ని మూమెంట్స్ కలిసినప్పుడు దాన్ని సర్కమ్డక్షన్ అని అంటాము. జాయింట్స్ ఇన్ అప్పర్ లిమ్, ఇప్పుడు అన్ని జాయింట్స్ చూద్దాం. ఓకేనా, మన బాడీలో ఉన్న అన్ని జాయింట్స్ చూద్దాం. ఫస్ట్ అప్పర్ లిమ్. అప్పర్ లిమ్ అంటే తెలుసు కదా, లిమ్ అంటే ఏంటి, కాళ్ళని కానివ్వండి, చేతులను కానివ్వండి, లింబ్ అని అంటాం. అప్పర్ లిమ్ అంటే చేతులని అప్పర్ లిమ్స్ అంటాం. ఫస్ట్ వన్, స్టర్నో క్లావికులర్ జాయింట్, అంటే ఉరపంజరంలో మధ్యలో ఉన్న ఎముకని స్టర్నం అని అంటాం. చూడండి పక్కటి ఎముకలు చూడండి, రిబ్స్ మధ్యలో ఉన్నదాన్ని స్టర్నం అని అంటాం. స్టర్నానికి క్లావికల్ అంటే మన కాలర్ బోన్, ఓకేనా రైట్, మధ్యలో ఉన్న ఫామ్ అయిన సంధిని స్టర్నో క్లావికులర్ జాయింట్ అని అంటాము. కార్టిలేజ్ ఇస్ ప్రెజెంట్ ఇన్ ద జాయింట్ క్యావిటీ బిట్వీన్ ద బోన్స్. తర్వాత అక్రియోమియో క్లావికులర్ జాయింట్, ఓకే ఫార్మ్డ్ బై ద ఔటర్ ఎండ్ ఆఫ్ క్లావికల్ ఆర్టికులేటింగ్ విత్ ద అక్రోమియన్ ప్రాసెస్ ఆఫ్ ద స్కాపులా. మనం ఫస్ట్ దాంట్లో చూసాం స్కాపులా అంటే జబ్బ, ఓకేనా. సో ఇక్కడ క్లావికల్ యొక్క బయటికొన
లోపలికి ఉన్న ఉంటుంది క్లావికల్కి, బయటికి ఉన్న ఉంటుంది. ఓకేనా? అది ఎక్రోమియన్ ప్రాసెస్, స్కాపులాలో ఉన్న ఎక్రోమియన్ ప్రాసెస్తో సంధి జరిగి ఎముక కీలు ఫామ్ అయిన దాన్ని ఎక్రోమియో క్లావికులర్ జాయింట్ అని అంటాము. షోల్డర్ జాయింట్, ఇట్ ఈస్ బాల్ అండ్ సాకెట్ టైప్ ఆఫ్ సైనోవియల్ జాయింట్, అకర్స్ బిట్వీన్ ద హెడ్ ఆఫ్ ద హ్యూమరస్ అండ్ గ్లీనర్డ్ క్లావిటీ ఆఫ్ ద స్కాపులా. ఇది ఈ షోల్డర్ జాయింట్ అనేది ఎట్లా జరుగుతుంది? హెడ్ ఆఫ్ ద హ్యూమరస్, ఇంకోటి గ్లీనర్డ్ క్లావిటీ ఆఫ్ స్కాపులా, అంటే జబ్బ ఎముక యొక్క గ్లీనర్డ్ క్లావిటీ మధ్యలో జరిగే ఉన్న సంధిని, జంక్షన్ని షోల్డర్ జాయింట్ అని అంటాం. ద బోన్స్ ఆర్ యునైటెడ్ టుగెదర్ బై లిగమెంట్స్. సో ఈ లిగమెంట్స్ ఏం చేస్తుంది? ఈ రెండు ఎముకల్ని కూడా కలిపి ఉంచుతుంది. దీస్ లిగమెంట్స్ ఫామ్ లూస్ క్యాప్సూల్. ఇక్కడ టైట్గా ఏం క్యాప్సూల్ సరౌండ్ కాదు, ఇక్కడ లిగమెంట్స్ లూస్ క్యాప్సూల్ని సరౌండ్ చేస్తాయి. ఆల్ టైప్ ఆఫ్ మూమెంట్స్ అక్కర్ ఎట్ దిస్ జాయింట్. ఈ షోల్డర్ జాయింట్లో అన్ని రకాల మూమెంట్స్ జరుగుతాయి. ఒకటి ఫ్లెక్షన్, ఎక్స్టెన్షన్, అబ్డక్షన్, అడక్షన్, మీడియల్ రొటేషన్, లాటరల్ రొటేషన్ అండ్ సర్కమ్డక్షన్. ఓకేనా? ఇప్పుడు బైనో మీ అందరికీ తెలిసి ఉంటుంది మూమెంట్స్ పేర్లంతా కూడా. ఓకేనా? బయోమెకానిక్స్లో చదువుకుంటున్నారు, అలాగే అనటమీలో కూడా చదువుతున్నారు. ఇప్పుడు చూడండి, ఫ్లెక్షన్ చేయిని ముందు నుండి పైకి లేపినప్పుడు ఫ్లెక్షన్, అదే చేయిని వెనక్కి అన్నప్పుడు ఎక్స్టెన్షన్. ఇప్పుడు చూడండి, మనం ఫేస్ చేసి నుంచి ఈ అమ్మాయి సైడ్ నుంచి పైకి లేపినప్పుడు అబ్డక్షన్, దూరంగా ఉన్న దాని దగ్గరకు అన్నప్పుడు అడక్షన్. ఒక యాంగిల్లో పెట్టి చేయిని లోపలికి అన్నప్పుడు హారిజాంటల్ అబ్డక్షన్, అడక్షన్. చేయిని తిప్పుతున్నప్పుడు ఇక్కడ చూడండి, ఇక్కడ చాలా క్లియర్గా ఉంది. షోల్డర్ ఇంకా ఎల్బో ఒక లైన్లో పెట్టి పైకి అన్నప్పుడు అదే ఎక్స్టర్నల్ రొటేషన్, కింది వైపు అన్నప్పుడు ఇంటర్నల్ రొటేషన్. నెక్స్ట్ వచ్చేసి మనకి ఎల్బో జాయింట్, అంటే మోచేయి. ఇట్ ఈస్ ఎ హింజ్ టైప్ ఆఫ్ సైనోవియల్ జాయింట్. సైనోవియల్ జాయింట్లో ఇది ఏ రకం అంటున్నారో, హింజ్ జాయింట్. ఇది ఎలా ఫామ్ అయింది? ఇట్ ఈస్ ఫార్మ్డ్ బిట్వీన్ హ్యూమరస్ లోవర్ ఎండ్ అండ్ రేడియస్ అండ్ అల్నా అప్పర్ ఎండ్. హ్యూమరస్ యొక్క కింది కొన, ఇక్కడ చూడండి హ్యూమరస్ యొక్క క్రింది కొన, మరియు రేడియస్ ఇంకా అల్నా యొక్క పై కొనతోని ఇది ఫామ్ అవుతుంది. రేడియస్ ఇంకా అల్నా పై కొనతోని ఇది ఫామ్ అవుతుంది. ఇట్ ఈస్ కంపోజ్డ్ ఆఫ్ టూ డిఫరెంట్ జాయింట్స్. ఇందులో రెండు రకాల జాయింట్స్ ఉన్నాయి అంటున్నాడు. దే ఆర్ హ్యూమరో రే అల్నార్ జాయింట్, అంటే హ్యూమరస్కి అల్నాకి మధ్య ఫామ్ అయిన జాయింట్ని హ్యూమరో అల్నార్ జాయింట్ అని అంటున్నారు. తర్వాత హ్యూమరస్కి రేడియస్కి మధ్య ఫామ్ అయిన జాయింట్ని హ్యూమరో రేడియల్ జాయింట్ అని అంటున్నారు. ఓకే, ఫ్లెక్షన్ అండ్ ఎక్స్టెన్షన్ మూమెంట్స్ అకర్స్ ఎట్ దిస్ జాయింట్. ఓకే, ఏ కదలికలు జరుగుతాయి? ఫ్లెక్షన్ ఇంకా ఎక్స్టెన్షన్. సో హ్యూమరో అల్నార్ జాయింట్ ఇస్ ఫార్మ్డ్ బిట్వీన్ ద ట్రాక్లియర్ నార్చ్ ఆఫ్ అల్నా అండ్ ద ట్రాక్లియర్ సర్ఫేస్ ఆఫ్ హ్యూమరస్. అలాగే రేడియో హ్యూమరో రేడియల్ జాయింట్ ఇస్ ఫార్మ్డ్ బై హెడ్ ఆఫ్ ద రేడియస్. ఇది ఎందుకు చూసారా? ఇది హెడ్ ఆఫ్ ద రేడియస్, ఇక్కడ హార్డ్ అని ఉంది అది హెడ్, హెడ్ ఆఫ్ ద రేడియస్ అండ్ క్యాపిట్యులమ్ ఆఫ్ ద హ్యూమరస్. వీటి రెండింటి మధ్యలో హ్యూమరో రేడియో రేడియల్ జాయింట్ ఫామ్ అయింది. నెక్స్ట్ రేడియో అల్నార్ జాయింట్స్, అంటే రేడియస్కి అల్నాకి మధ్యలో ఉన్న సంధిని రేడియో అల్నార్ జాయింట్ అని అంటాం. ఇట్ ఈస్ ఫార్మ్డ్ బై ఆర్టికులేషన్ ఆఫ్ రేడియస్ అండ్ అల్నా ఎట్ దర్ అప్పర్ అండ్ లోవర్ ఎండ్స్. ఇక్కడ ఒక దగ్గర కాదు, అప్పర్ ఎండ్ దగ్గర మనకి ఫామ్ అవుతుంది జాయింట్, అలాగే లోవర్ ఎండ్ దగ్గర కూడా జాయింట్ ఫామ్ అవుతుంది. పైన దాన్ని సుపీరియర్ రేడియో అల్నార్ జాయింట్ అంటాం, కింద ఉన్న దాన్ని ఇన్ఫీరియర్ రేడియో అల్నార్ జాయింట్ అంటాం. Superior radioulnar joint is formed by head of the radius and radial notch of the ulna. Head of the radius, inkoti radial notch untadi ulna paina. Veet rendit madhyala sandhi jarugutundi. Inferior radioulnar notch is formed by head of the ulna and lower end of radius. Em kadrikalu jarugutayi ikkada? Pronation and supination occurs at the joints. Ante manam aricheyini వెలింకల వేసినప్పుడు దాన్ని సుపైనేషన్ అంటాము, బోర్లా వేసినప్పుడు ప్రొనేషన్ అంటాము. సో ఈ కదలికలు ఎక్కడ జరుగుతున్నాయి? ప్రొనేషన్ అనే సుపైనేషన్ అనే కదలికలు రేడియో అల్నార్ జాయింట్లో జరుగుతున్నాయి. నెక్స్ట్ వచ్చేసి మనకి రిస్ జాయింట్. ఇట్ ఈస్ కొండల టైప్ ఆఫ్ రేడియస్ ఆఫ్ సైనోవియల్ జాయింట్ ఫార్మ్డ్ బిట్వీన్ ద లోవర్ ఎండ్ ఆఫ్ రేడియస్ అండ్ త్రీ కార్పల్ బోన్స్. సో రిస్ జాయింట్ ఎలా ఫామ్ అవుతుంది అంటున్నాడు? రేడియస్ ఎముక మరియు కింద ఉన్న త్రీ కార్పల్ బోన్స్ మధ్యలో
జరుగుతుంది అంటున్నాను. ఇక్కడ జరిగే కదలికలో ఫ్లెక్షన్, ఎక్స్టెన్షన్, రేడియల్ అండ్ అల్నార్ డీవియేషన్. మెటకార్పో ఫాలెంజియల్ జాయింట్స్. దిస్ అకర్స్ బిట్వీన్ ద మెటకార్పల్ అండ్ ఫాలెంజియల్ బోన్స్. ఫ్లెక్షన్, ఎక్స్టెన్షన్, అబ్డక్షన్, అడక్షన్ మూమెంట్స్ అకర్స్ ఎట్ దిస్ జాయింట్. ఇది ఎక్కడ జరుగుతుంది అంటే మెటకార్పల్స్ మరియు ఫాలింగ్స్ మధ్యలో జరిగే సంధిని మెటకార్పో ఫాలెంజియల్ జాయింట్స్ అని అంటాము. తర్వాత ఇంటర్ఫాలెంజియల్ జాయింట్స్ అంటే రెండు ఫాలింగ్స్ మధ్యలో జరిగే సంధిని, రెండు ఫాలింగ్స్ మధ్యలో జరిగే సంధిని ఏమంటున్నాం మనము, ఇంటర్ఫాలెంజియల్ జాయింట్స్ అని అంటున్నాం. ఇక్కడ ఫ్లెక్షన్ అండ్ ఎక్స్టెన్షన్ మూమెంట్స్ అకర్స్ ఎట్ దిస్ జాయింట్. ఇక్కడ మన వేళ్లలో ఏం కదలికలు జరుగుతుందో ఒకటి మర్చుకుంటున్నాం అంటే ఫ్లెక్షన్, స్ట్రైట్ అంటున్నాం అంటే ఎక్స్టెన్షన్. జాయింట్స్ ఆఫ్ లోవర్ లిమ్, హిప్ జాయింట్. ఇట్ ఈస్ ద బాల్ అండ్ సాకెట్ టైప్ ఆఫ్ సైనోవియల్ జాయింట్. ఇట్ అకర్స్ బిట్వీన్ అసిటాబులం అండ్ హెడ్ ఆఫ్ ఫీమర్. ఇట్ ఫార్మ్స్ ఎ కనెక్షన్ ఫ్రమ్ ద లోవర్ లిమ్ టు ద పెల్విక్ గర్డిల్ అండ్ దస్ ఈస్ డిజైన్డ్ ఫర్ స్టెబిలిటీ అండ్ వెయిట్ బెరింగ్. బోత్ ద అసిటాబులం అండ్ హెడ్ ఆఫ్ ఫీమర్ ఆర్ కవర్డ్ బై ఆర్టిక్యులర్ కార్టిలేజ్. ఇక్కడ మనం హిప్ జాయింట్ ని కనుక తీసుకున్నట్లయితే ఇది అసిటాబులం మరియు ఫీమర్ లో ఉన్న హెడ్ తోని ఫామ్ అవుంది. ఇది ఏం చేస్తుంది ఈ జాయింట్, ఇది ఒక కనెక్షన్ ఏర్పడుతుంది దేనికి, పెల్విక్ గర్డిల్ కి మరియు లోవర్ లిమ్ కి. అందుకనే దీని డిజైన్ అంటే ఇది ఏ విధంగా తయారు చేయబడింది అంటే ఎక్కువ స్థిరత్వం ఇచ్చేది, బరువు బాగా మోయగలిగింది లా దీన్ని ఇది తయారు చేయబడి ఉంది. హెడ్ ఆఫ్ ద ఫీమర్ ఇంకా అసిటాబులం రెండు కూడా ఆర్టిక్యులర్ కార్టిలేజ్ తోని కప్పబడి ఉన్నాయి. ద జాయింట్ క్యాప్సూల్ ఇస్ స్ట్రెంథెన్డ్ బై 3 లిగమెంట్స్. బాడీ వెయిట్ ని అంతా బేర్ చేయాలి కదా, అందుకని చెప్పేసి 3 లిగమెంట్స్ లచే ఇది బలపరచబడింది. ఒకటి ఈలియో ఫీమోరల్ లిగమెంట్, ఓకేనా, ఈలియం బోన్ మరియు ఫీమర్ మధ్య ఉన్న లిగమెంట్ ని ఈలియో ఫీమోరల్ లిగమెంట్ అంటాం. ప్యూబస్ మరియు ఫీమర్ మధ్య ఉన్నదాన్ని ప్యూబో ఫీమోరల్ లిగమెంట్ అంటాం. అలాగే ఇష్కియం బోన్ మరియు ఫీమర్ కి మధ్య ఉన్నదాన్ని ఇష్కియో ఫీమోరల్ లిగమెంట్ అని అంటాము. ఇక్కడ ఫ్లెక్షన్, ఎక్స్టెన్షన్, అబ్డక్షన్, అడక్షన్, రొటేషన్ అండ్ సర్కమ్డక్షన్ మూమెంట్స్ అక్కర్ ఎట్ దిస్ జాయింట్. నీ జాయింట్. ఇట్ ఈస్ అ హింజ్ టైప్ ఆఫ్ సైనోవియల్ జాయింట్ ఫార్మ్డ్ బిట్వీన్ ద లోవర్ ఎండ్ ఆఫ్ ఫీమర్ అండ్ అప్పర్ ఎండ్ ఆఫ్ టిబియా. ఓకేనా, ఇది ఎట్లా ఫామ్ అయింది, మోకాల్ నీ జాయింట్ అంటే లోవర్ ఎండ్ ఆఫ్ ఫీమర్ అప్పర్ ఎండ్ ఆఫ్ టిబియా తోని ఫామ్ అయింది. ద స్ట్రక్చర్స్ ఆఫ్ నీ జాయింట్స్ ఆర్, ఓకేనా, అంటే అది ఏ విధంగా నిర్మాణం అయి ఉంది, అక్కడ ఉన్న ఆకారాలు ఏంటి అంటే మీడియల్ అండ్ లాటరల్ సెమీ ల్యూనార్ కార్టిలేజ్. దీస్ ఆర్ అటాచ్డ్ టు ద అప్పర్ సర్ఫేస్ ఆఫ్ టిబియా, ఓకేనా. అలాగే క్రూషియేట్ లిగమెంట్, అప్పర్ ఎండ్ ఈజ్ అటాచ్డ్ టు ద ఇంటర్కొండైలర్ నాచ్. ఓకే, అండ్ లోవర్ అప్పర్ ఎండ్ ఈస్ అటాచ్ టు ద ఇంటర్కొండైలర్ నాచ్ ఆఫ్ ఫీమర్ అండ్ లోవర్ ఎండ్ ఈస్ అటాచ్ టు ద అప్పర్ సర్ఫేస్ ఆఫ్ ద టిబియా. చూడండి, ఇది క్రూషియేట్ లిగమెంట్. కోలేటరల్ లిగమెంట్స్, మీడియల్ అండ్ లాటరల్ కోలేటరల్ లిగమెంట్స్, బయటి వైపు మరియు లోపల వైపున లాటరల్ కోలేటరల్ లిగమెంట్స్, ఇది మీడియల్ కోలేటరల్ లిగమెంట్స్ ఇచ్చే ఇది బలపరచబడింది. ఇందులో జరిగే కదలికలు ఫ్లెక్షన్ అంటే మోకాల్ని మడిచినప్పుడు ఫ్లెక్షన్ అని అంటాము, మోకాల్ని చాచినప్పుడు ఎక్స్టెన్షన్, ఇట్లా పైకి అన్నప్పుడు ఎక్స్టెన్షన్ అని అంటాము. నెక్స్ట్ జాయింట్స్ ఆఫ్ ఫుట్. దే ఆర్ టార్సల్ జాయింట్స్. దే అక్కర్ బిట్వీన్ ద టాలిస్ అండ్ కాల్కేనియం అండ్ ఆల్సో బిట్వీన్ టార్సల్ బోన్స్. టార్సల్ టాలిస్కి మరియు కాల్కేనియంకి మధ్యన ఉన్న కీల్ని, అలాగే టార్సల్స్ మధ్యలో ఉన్న కీల్ని టార్సల్ జాయింట్స్ అని అంటాము. టార్సో మెటటార్సల్ జాయింట్స్ అంటే అకర్స్ బిట్వీన్ టార్సల్స్ అండ్ మెటటార్సల్ బోన్స్. ఇవి మెటటార్సల్స్, ఇవి టార్సల్స్, వీటి మధ్యలో జరిగిన జాయింట్ ని టార్సో మెటటార్సల్ జాయింట్స్ అని అంటాం. మెటటార్సో ఫాలింజల్ జాయింట్స్, ఇవి మెటటార్సల్స్, ఇవి ఫాలింజస్, వీటి మధ్యలో ఉన్న కీల్ని మెటటార్సో ఫాలింజల్ జాయింట్స్ అని అంటాం. రెండు ఫాలింగ్స్ మధ్యలో జరిగే కీళ్ళని ఇంటర్ ఫాలింజల్ జాయింట్స్ అంటాం. వేళ్లలో ఉండేదాన్ని ఏమంటాం, ఫాలింజల్ జాయింట్స్ అని అంటాం. ఇక్కడ చూడండి, రెండు ఫాలింజల్ జాయింట్స్ ఉంటాయి మనకి, 1, 2 ప్రతి దగ్గర కూడా, 1
2 1 2 1 2 దగ్గరగా ఉన్నదాన్ని ప్రాక్సిమల్ ఇంటర్ఫెలెంజల్ జాయింట్ అంటాము, దూరంగా ఉన్నదాన్ని డిస్టల్ ఇంటర్ఫెలెంజల్ జాయింట్స్ అని అంటాము. ఇవన్నీ ఏంటి? జాయింట్స్ ఆఫ్ ఫూట్ అంటే పాదంలో ఉన్న కీళ్ళు. ఒకటి టార్సల్ జాయింట్స్, దీన్ని యాంకిల్ జాయింట్ అని కూడా అంటాము. టార్సో మెటటార్సల్ జాయింట్స్ అంటే టార్సల్స్కి మరియు మెటటార్సల్స్కి మధ్యలో ఉన్న జాయింట్ని. మెటటార్సో ఫాలింజల్ జాయింట్స్ అంటే మెటటార్సల్ ఫాలింజల్ జాయింట్స్కి మధ్యలో ఉన్న కీల్ని. ఇంటర్ ఫాలింజల్ జాయింట్స్ అంటే రెండు ఫాలింగ్స్ మధ్యలో ఉన్న కీల్ని మనము ఇంటర్ ఫాలింజల్ జాయింట్స్ అని అంటాము. ఓకే, కీళ్ళు ముఖ్యంగా మూడు రకాలు. కీళ్ళ యొక్క విభజన కనుక తీసుకున్నట్లయితే అవి ముఖ్యంగా మూడు రకాలు. ఓకే, ఒకటి వచ్చేసి ఇమ్మూవబుల్ జాయింట్స్ అంటే కదలని కీళ్ళు. ఓకే, రెండవది స్లైట్లీ మూవబుల్ జాయింట్స్ అంటే మిత చలనం గల కీళ్ళు, కొద్దిపాటుగానే కదలిక అనేది జరుగుతుంది. మూడవది మూవబుల్ జాయింట్స్ అంటే సైనోవియల్ జాయింట్స్. ఓకే, కదలని కీళ్ళు అంటే ఏంటి అంటే పుర్రలో ఉన్న కీళ్ళని కదలని కీళ్ళు అని అంటాం. మిత చలనం గల కీళ్ళు అంటే కొద్దిపాటి కదలిక జరిగే వాటిని మిత చలనం గల కీళ్ళు అంటాం. ఫర్ ఎగ్జాంపుల్ ప్యూబిక్ జాయింట్. ఓకే, నీ దగ్గర ఎప్పుడు కదులుతుంది లేడీస్లో? ఎప్పుడైతే డెలివరీ టైంలో, అప్పుడు మనము ఇక్కడ మూమెంట్ అనేది చూస్తాం. మిగతా అన్నీ కూడా సైనోవియల్ జాయింట్స్. ఎక్కడైతే ప్రాపర్గా మూమెంట్ జరుగుతుందో వాటిని సైనోవియల్ జాయింట్స్ అని అంటాము. ఇప్పుడు చూడండి, సమ్ ఇంపార్టెంట్ క్వశ్చన్స్ ఇన్ దిస్ యూనిట్. డిఫైన్ జాయింట్, కీలు అనగానేమి నిర్వచించండి, అది 2 మార్క్స్ క్వశ్చన్. రైట్ ద నేమ్స్ ఆఫ్ అప్పర్ అండ్ లోవర్ లిమ్ జాయింట్స్. ఓకేనా, అప్పర్ లిమ్ జాయింట్స్ పేరేంటి? ఎప్పుడైనా ఏదైనా రాస్తున్నప్పుడు లైన్గా వెళ్ళండి, పైనుండి కిందికన్నా రండి, కింది నుండి పైకన్నా వెళ్ళాలి. అలా అయితే ఏమైతుంది, మనం ఏది కూడా మిస్ చేయము. ఓకేనా, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు తీసుకుందాం స్టెర్నోక్లావికులర్ జాయింట్. ఓకే, తర్వాత వచ్చేసి అక్రోమోక్లావికులర్ జాయింట్, రైట్, షోల్డర్ జాయింట్, ఎల్బో జాయింట్, రేడియో అల్నార్ జాయింట్, సుపీరియర్ అండ్ ఇన్ఫీరియర్. ఓకే, తర్వాత విజ్ జాయింట్, రైట్, తర్వాత కార్పో మెటకార్పల్ జాయింట్స్. ఓకే, తర్వాత మెటకార్పో ఫాలింజల్ జాయింట్స్, తర్వాత ఇంటర్ ఫాలింజల్ జాయింట్స్. అది అప్పలింలో. లోవలింలో అయితే హిప్ జాయింట్, నీ జాయింట్, యాంకిల్ జాయింట్. ఓకే, టార్సో మెటటార్సల్ జాయింట్, మెటటార్సో ఫాలింజల్ జాయింట్స్, ఇంటర్ ఫాలింజల్ జాయింట్స్. మెన్షన్ డిఫరెంట్ మూమెంట్స్ అక్కరింగ్ ఎట్ ద జాయింట్. షోల్డర్ జాయింట్ని కనుక మనం తీసుకున్నట్లయితే ఇందులో మనకి ఫ్లెక్షన్, ఎక్స్టెన్షన్, అబ్డక్షన్, అడక్షన్, ఇంటర్నల్ రొటేషన్, ఎక్స్టర్నల్ రొటేషన్, రొటేషన్స్, ఈ మూమెంట్స్ జరుగుతాయి, గుర్తుపెట్టుకోండి. షోల్డర్ జాయింట్లో, హిప్ జాయింట్లో సేమ్ మూమెంట్స్ జరుగుతాయి. అలా ఎల్బో జాయింట్ని కనుక తీసుకున్నట్లయితే, ఎల్బో అండ్ నీ జాయింట్ని కనుక తీసుకున్నట్లయితే ఫ్లెక్షన్, ఎక్స్టెన్షన్ అనే కదలికలు జరుగుతాయి. బ్రిస్ట్ జాయింట్ని కనుక తీసుకున్నట్లయితే బ్రిస్ట్ ఫ్లెక్షన్, బ్రిస్ట్ ఎక్స్టెన్షన్, రేడియల్ డీవియేషన్, అల్నా డీవియేషన్, రొటేషన్స్. అలాగే యాంకిల్ జాయింట్ కనుక మనం తీసుకున్నట్లయితే డార్సిఫ్లెక్షన్, ప్లాంటార్ ఫ్లెక్షన్, ఇన్వర్షన్, ఎవర్షన్ అండ్ రొటేషన్స్. లాంగ్ క్వశ్చన్ చూడండి. క్లాసిఫై జాయింట్ అండ్ డిస్క్రైబ్ ద టైప్స్ ఆఫ్ సైనోవియల్ జాయింట్. ఇక్కడ క్లాసిఫికేషన్ రాయండి. జాయింట్ అంటే ఏంటి రాయండి, క్లాసిఫికేషన్ మూడు రకాలు రాయండి. సినార్థోసిస్, ఆంఫియార్థోసిస్, డయార్థోసిస్, లేదా కదలని కీళ్ళు, మిత చలనం గల కీళ్ళు, కదలే కీళ్ళు. సైనోవియల్ జాయింట్స్ గురించి పూర్తిగా రాయండి అన్నప్పుడు ఈ ఆరు సైనోవియల్ జాయింట్స్ రకాల గురించి రాయాలి. ఎక్స్ప్లెయిన్ ద స్ట్రక్చర్ ఆఫ్ నీ జాయింట్ అంటే నీ జాయింట్ ఏ రకమైన కీళ్ళు, అందులో ఉన్న లిగమెంట్స్ ఏంటి, ఏవేవి సపోర్ట్ చేస్తున్నాయి, అందులో జరిగే కదలికల గురించి పూర్తిగా రాయాలి. ఓకే స్టూడెంట్స్, థ్యాంక్ యూ.